বাজি, বেশি অসহায়, আঁর নাতিফোয়া বাজি, আঁর নাতিফোয়া চাইয়ো মা। আঁর ফোয়া নাই, আঁর নাতিফোয়া। আঁর সম্বল বেগিন বাজি, আঁর নাতিফোয়া। আঁই বাজি নাতিফোয়া চাইলে বাজি। তোঁয়ারাত্তুন আঁই বাজি সহযোগিতা গরিবল্লাই হদ্দে আল্লাহ, আল্লাহ তুই না আল্লাহ রে। দর্শক, আসলে অনরা ফুইন্নেন, আসলে অনরা এক্কা বেশি বেশি শেয়ার গরিবেন, যেন আঁরার এই ফেসবুক ফ্রেন্ড, বন্ধু বান্ধব যারা আছে, ইতারার মাধ্যমে তারার নাতিবা ফিরি দিতে, এই নাতিল্লাই বুলি কিভাবে হাঁদের দেইক্কন না যে 6 দিন ধরি মানুষ ফোয়া ছঅরে লেখাফরা গরে দে, মাদ্রাসাত দে দে, হেফজ অইবাল্লাই, এত্তু দে যাগই এইল্লা ফোয়া ছঅ। আসলে হুজুর অক্কলও কেন কন্ট্রোলে ন রে, আঁর উগ্গো ফোয়া হেফজ ফরের, আঁরা চাইতো ন যার গিয়ে। এই ফোয়া যদি যাগা আসলে আঁই হদুন ডেইলি মাসে 3000 গরি টিঁয়া দি দি এই ফোয়ারে লেখাফরা গরে। তারার বাফও নাই, এই ফোয়ার বাফও নাই, তারা তো সঁরির নদী বর্তমানে, বাফ নাই তো তারা হাইবো কেনে? এরফর তারা সঁরির নদী না, অন্তত ফোয়ার শিক্ষা অইবাল্লা বুলি বর্তমানে তারা তো মরি যাইবোই। কিন্তু ফোয়ার জীবন্নান কেনে যাইবো? হে হারনে তারা মাদ্রাসাত দিয়ে দে হেফজ গরিবাল্লা, অন্তত ফোয়া নিজে চলি ফরি হাইবাল্লা। এই ফোয়া আজিয়া দেগি দে আজিয়া মাতি দাদি কি হাঁদা হাঁদা দেইক্কন না? এই নাতিল্লাই। আসলে ভাত পানি না, যে 6 দিন তো বাজি আঁরার পেটর মধ্যে ভাত নাই। আঁর নাতিল্লা বিলিয়ে নাই, না, হনো গিয়ে ন দে, বুকে জুড়াইবাল্লাই।